저기요 너무 마음에 들어서 그러는데 견욕 좀 해주시나요 저기요 네? 너무 마음에 들어서 그러는데 저는 견욕 좀 해주시나요 괜찮아요 괜찮아요 여자친구 있으세요? 네 있어요 봤는데 너무 제 스타일이어서 견욕 좀 해주시나요? 여자친구 있어요 여자친구 있어요? 네 오래되셨어요? 네 그냥 알고만 치면 안 돼요? 알코올로프가 준비해요 알코올로프가 준비해요 хотя 너무 잘생기셔서요 오늘 조금 알려주시나요 Greta 후 그냥 좀 친한 기분이에요 아 저요? 지금 기다리고 있는데 거기 Galling forme 올 거예요 저희가 올 거예요? 강남 근데 왜 안 돼? 여자친구가 지도하고 당연히 간절히 살 수 있을 것 같아요 지금 여자친구하고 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 있는데 그렇게 했네 여자친구가 만드잖아요 감사합니다.